ฮู้แล้วว่าน้องธิดาลาวหายโตไปไส ที่จริงแล้วพากันไปนาไปเลาะหาเก็บหมากเผ็ด เลาะเก็บผักเก็บหมี่ เพื่อจะเอามาเตรียมงานวันที่ 18 นี้ ท่านผู้ชม FC แฟนคลับ มาพบมาพ้อกันอีกแล้วคลิปหนึ่ง ท่านผู้ชมเอ้ย บัดจะมาก็ต้องมารัวๆ บัดบ่มาก็หายหน้าไปเป็นเคิ่งมื้อ บางคนก็เว้าให้เจเว้าลาวว่า โอ้ย หายไปไสเนาะ คิดฮอดคิดถึงเนาะ บ่เห็นเจ้ารายงานคลิปข่าวข้อมูลข่าวสารเกี่ยวกับธิดาลาว พวกเฮาก็เศร้าก็เหงาอยู่เด้ ว่าซั่นเด้ บางคนก็ว่าเนาะ แล้วหว่างกี้เฮาก็เฮ็ดคลิปหนึ่งไปแล้ว เห็นแต่พ่อกับแม่กับเพื่อนฝูงของเพิ่นเฮ็ดต้นกฐิน เฮ็ดแล้วสำเร็จเสร็จสิ้น ท่านผู้ชม FC แฟนคลับก็ออกมาสะสวย ถึงแม้นว่ามันจะบ่ใหญ่โตมโหฬารดังที่ต้นกฐินบ้านคนรวยเขากระทำกัน แต่ว่าพวกเฮาก็มีความภาคภูมิใจในความสามารถ ในงบประมาณที่เฮามี ในฐาน FC แฟนคลับของพ่อภูศรีวิไลกับของน้องธิดาลาวศรีวิไลนั่นเองเนาะ การที่เฮาเฮ็ดบุญบ่จำเป็นจะต้องว่าเฮ็ดต้นกฐินใหญ่ๆ หาเงินมาใส่หลายๆ มันแล้วแต่จิตใจใส่ศรัทธาของผู้ที่กระทำบุญ เฮามี 10 เฮาก็ให้ 10 มี 20 เฮาก็ให้ 20 คันว่าบ่มี เฮาก็พากันระนึกในใจสาธุบุญนำ คือดัง FC แฟนคลับพากันเข้ามาคอมเมนต์นั่นละ ก็พากันได้บุญอยู่เด้ คนกดไลค์กดแชร์ก็ได้บุญ เป็นการประกาศบอกว่ามื้อนี้มีงานบุญวัดนั้นวัดนี้ ได้บุญนำกันหมดสู่ผู้สู่คน ท่านผู้ชม FC แฟนคลับ เพราะฉะนั้นบ่ต้องรอช้า ต้องกดไลค์กดแชร์ช่องของเจบ่าวลาวให้หลายๆ นะ เพราะเจบ่าวลาวทำข่าวเกี่ยวกับบุญกฐินครั้งนี้ เอ้ยยะ เอา ก็แล้วแต่ความพึงพอใจของแต่ละคนก็แล้วกันเนาะ บาดเนี่ย มีข้อมูลข่าวสารแล้ว คือยายอรุณออกมาโพสต์รูปน้องธิดาลาวเมื่อ 19 นาทีที่ผ่านมานี้ มีธิดาลาว อ้ายมังกร มีตาสมหวังเนาะ ถ่ายรูปร่วมกัน เนี่ย ท่านผู้ชม เนี่ย เห็นบ่ ถึงว่าจะเป็นศิลปินกับกระแสค่อนข้างว่ามาแฮง ปฏิเสธบ่ได้ ครั้งนี้ เพลงก็ติด 2 ล้านกว่าวิวแล้ว สรุปแล้วทั้งฝั่งลาวฝั่งไทย กะมีคนฮู้จักธิดาลาวบ่น้อย และกะบ่หลาย แต่ว่าเป็นหยังสิ่งที่พวกเฮาเห็น ศิลปินที่มีกระแสมาแฮงในช่วงนี้ นุ่งชุดบ้านๆ ใส่ชุดเก่าๆ ลงไปเก็บหมากพริก ลงไปเก็บหมากเผ็ด อยู่ท่งอยู่ท่า อยู่ไฮ่อยู่นา โย อ้ายมังกร ตาหวัง เนาะ ที่อยู่นำกันแต่ละมื้อหั้นน่ะ สรุปรวมแล้วก็อยู่กันแบบติดดิน อยู่กันแบบสมถะ มีอันใดเฮาก็กินอันนั้น อันใดบ่มีเฮาก็ไปลงท่งลงท่า ลงไฮ่ลงนา ลงสวน เก็บผักหักหมี่ ได้ส่ำใดเฮาก็เอามาส่ำนั้น อันนี้แหละคือศิลปินบ้านๆ นอกจากน้องธิดาลาวจะเป็นแบบนี้แล้ว ไปเห็นเอื้อยไอก็เช่นเดียวกัน เฮาบ่เห็นเอื้อยไอมาประมาณ 4-5 วันแล้ว เอื้อยไอไปไส หว่างกี้นี่เข้าไปสอดส่องทั้งเพจของแม่ของเอื้อยไอ เฮาก็เห็นว่ากำลังค้นเขี้ยวพากันเกี่ยวข้าวเกี่ยวน้ำ น่าจะไปเกี่ยวข้าวเกี่ยวน้ำอยู่ทางฝั่งลาวหรือบ่ ท่านผู้ชม FC แฟนคลับ อันนี้เจบ่าวลาวบ่แน่ใจ คันกรณีว่าอยู่ทางฝั่งไทยก็คงจะใช้รถเกี่ยวข้าวเรียบร้อยแล้วล่ะ แต่อันนี้เห็นลงแขกเกี่ยวข้าว เผลอๆ ไอจะข้ามไปสะหวันนะเขตไปเกี่ยวข้าวอยู่พุ้น เพราะว่าหยัง แม่ของไอคือคนสะหวันนะเขต พ่อของไอคือคนศรีสะเกษแม่นบ่ล่ะ มันมีความเป็นไปได้ว่าไอจะกลับลาวไปช่วยแม่เกี่ยวข้าว ท่านผู้ชม ศิลปินเว้าตามซื่อว่าบ้านเฮาเป็นบ้านบ่ใหญ่ เป็นบ้านที่บ่มีชื่อเสียงโด่งดังคือบ้านของหลังอื่นๆ เนาะ ส่วนใหญ่แล้วก็จะบ่มีงาน ในมื้อที่บ่มีงาน เฮาก็ต้องมีความจำเป็นช่วยเวียกเฮือนเวียกซาน มีนาก็ไปเกี่ยวคงเกี่ยวข้าว มีสวนก็พากันไปเสียหย้งเสียหญ้า ไปดูแลสวน ไปปลูกผลหมากรากไม้ มันเป็นวิถีชีวิตคล้ายๆ คือหมอลำ ศิลปินคือย้อนไปประมาณ 30 กว่าปี เนาะ มันต้องอยู่แบบนี้ได๋ คันกรณีว่าเฮาเป็นผู้ที่มีชื่อเสียงโด่งดังแท้ มีการมีงานเข้ามาทุกมื้อทุกมื้อแท้ เฮาก็จะเดินสาย มีเงินเข้ามาตลอด อันนี้ศิลปินเฮาบ่โด่งบ่ดัง เฮาต้องอาศัยอยู่แบบนี้แหละ มื้อใดบ่มีงานเฮาก็ไปเข้าปลูกผักปลูกหมี่ ไปเฮ็ดไร่เฮ็ดสวน เฮ็ดแนวใดเพื่อมันจะลดรายจ่ายของครอบครัวไปให้มันได้ เว้ามาแล้วก็เห็นอกเห็นใจน้องธิดาลาว ท่านผู้ชม FC แฟนคลับ เห็นใจทั้งน้องไอซ์ เห็นใจทั้งปรารถนา กะหวังไว้ว่าอนาคตอันใกล้ๆ นี้ การงานจะหลั่งไหลเข้ามาเทมาก็แล้วกัน ท่านผู้ชม FC แฟนคลับ อย่างน้อยๆ ก็มีเดือนละ 10 งาน เจบ่าวลาวก็ดีใจแทนน้องธิดาลาวแล้วนะ บ่จำเป็นต้องเอาอีหยังมากมาย เดือนละ 10 งาน 10 งาน ก็หากพอมีเงินส่งไปให้ทั้งครอบครัวอยู่ทางลาว ก็หากพอมีเงินมาจุนเจือครอบครัวของพ่อภูแม่เพิ่ง ท่านผู้ชม FC แฟนคลับ ก็ได้แต่ภาวนาท่องในใจนี่ไว้ ท่านผู้ชมเอ้ย ก็คิดว่าความดีความเป็นตาฮักตาแพงของน้องธิดาลาวเนาะ ก็จะเฮ็ดให้นำพาการงานเข้ามาบ้านศรีวิไล ก็ได้แต่หวังไว้ว่าแนวนี้ ท่านผู้ชม แล้วผู้ใดพอมีอันจะกินก็เห็นน้องไลฟ์สดก็ช่วยเหลือน้องแน่ จุนเจือน้องแน่เนาะ โอนเงินมาลงมาลัยให้น้องแน่ ไลฟ์สดแต่ละค่ำคืนอย่างบ่ได้ก็ให้มันได้จัก 3 4 หน้า 5,000 ขึ้นไป พอจะเป็นเงินที่ให้น้องมาใช้จ่ายในครอบครัวภายในบ้านศรีวิไล ยามใดก็จะให้แต่พ่อภูแม่เพิ่งจกถงจกถงตลอด ห้วย มันก็บ่เป็นเด้เนาะ ก็ให้น้องมีเงินมาซื้อข้าวซื้อน้ำ เสียค่านง เสียค่าน้ำ เสียค่าไฟ ช่วยพ่อภูแม่เพิ่งแน่ ท่านผู้ชม FC แฟนคลับเนาะ เป็นหยังวะ คนดีแบบคือพ่อภูแม่เพิ่ง เป็นหยังคือบ่เป็นคนร่ำคนรวยเป็นพันล้านคือเจ้าของวงหมอลำเขาแน่เนาะ ปกติละสวรรค์มันมักกลั่นแกล้งแนวนี้นะ คนใดใจดีเกินไปก็พอมีอยู่มีกิน คนใดที่เอาเปรียบลูกน้องเกินไป เอาเปรียบลูกวงเกินไป มีแต่ร่ำแต่รวยขึ้นไปหน้า จักมันแม่นอีหยัง ท่านผู้ชม FC แฟนคลับ ขอระบายแน่จักหน่อยหนึ่งเด้อ ก็บ่เป็นหยังดอก ก็เอาใจช่วยพ่อภูแม่เพิ่งเด้อ เฮ็ดดีแบบนี้ต่อไปโลด อนาคตภายภาคหน้า สวรรค์เพิ่นมีตา ฮอดมื้อมันมา เพิ่นหากจะเปิดฟ้าให้ แล้วพวกเจ้าก็จะมีอยู่มีกิน การงานหลั่งไหลเข้ามาเทมา ข้อยก็หวังว่าแนวนั้นเด้อ สาธุ เอาใจช่วยก็แล้วกัน ท่านผู้ชม FC แฟนคลับ เอ้า เฮาฮู้แล้วล่ะว่าน้องธิดาลาวหายตัวไปไส ตาหวัง ยายลุน ยืมโต พากันไปเก็บหมากพริก เก็บหมากเผ็ด เพื่อจะมาเอามาเตรียมงานวันที่ 18 นี่ คาเฟ่นอนนา บุญกฐินใหญ่ มีงานคอนเสิร์ต มินิคอนเสิร์ต จากน้องธิดาลาว ของลูกสาวพ่อภูแม่เพิ่งนั่นเอง คลิปนี้เจบ่าวลาวก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี